Chapter 21. Μετὰ ταῦτα ἐφανερώθην ἑαυτὸν πάλιν ὁ Ἰησοῦς τοῖς μαθηταῖς αὐτοῦ ἐπὶ τῆς θαλάσσης τῆς Τιβηριάδος. Ἐφανερώθην δὲ οὐτός· ἦσαν ὁμοῦ Σιμὼν Πέτρος καὶ Θωμᾶς ὁ λεγόμενος Διδύμος, καὶ Ναθαναὴλ ὁ ἀπὸ Κανὰ τῆς Γαλιλαίας, καὶ οἱ τοῦ Ζεβεδαίου, καὶ ἄλλοι ἐκ τῶν μαθητῶν αὐτοῦ δύο. Λέγει αὐτοῖς Σιμὼν Πέτρος ὑπαγὼ ἁλιεῦν. Λεγοῦσιν αὐτῷ· ἐρχώμεθα καὶ ἡμεῖς σὺν σοί. Ἐξῆλθον καὶ ἐνέβησαν εἰς τὸ πλοῖον ܒύθος, καὶ ἐν ἐκείνῃ τῇ νύκτι ἐπίασαν οὐδέν. Πρωΐας δὲ ἤδη γενόμενης, ἐστὴ ὁ Ἰησοῦς εἰς τὸν αἰγιάλον. Οὐ μέντοι ᾔδεισαν οἱ μαθηταὶ ὅτι Ἰησοῦς ἐστιν. Λέγει οὖν αὐτοῖς ὁ Ἰησοῦς· Παιδία, μή τι προσφάγιον ἔχετε; Ἀπεκρίθησαν αὐτῷ· Οὔ. Ὅδε εἶπεν αὐτοῖς· Βάλλετε εἰς τὰ δεξιά μερὶ τοῦ πλοίου τὸ δίκτυον, καὶ εὑρήσετε. Ἐβάλον οὖν, καὶ οὐκέτι αὕτο ἑλκούσαι ἰσκοῦσαν ἀπὸ τοῦ πλήθους τῶν ἰχθυῶν. Λέγει οὖν ὁ μαθητὴς ἐκεῖνος ὃν ἠγάπα ὁ Ἰησοῦς τῷ Πέτρῳ· ὁ Κύριός ἐστιν. Σιμὼν οὖν Πέτρος ἀκούσας ὅτι ὁ Κύριός ἐστιν, τὸν ἐπινδυτὴν διηζώσατο, ἦν γὰρ γύμνος, καὶ ἐβάλλειν ἑαυτὸν εἰς τὴν θάλασσαν. Οἱ δὲ ἄλλοι μαθηταὶ τῷ πλοιάριῳ ἦλθον, οὐ γὰρ ἦσαν μάκραν ἀπὸ τῆς γῆς, ἀλλ᾽ ὡς ἀπὸ πηκὸν 200 σύροντες τὸ δίκτυον τῶν ἰχθυῶν. Ὡς οὖν ἀπηβῆσαν εἰς τὴν γῆν, βλέπουσιν ἀνθρακίαν κειμενὴν καὶ ὀψάριον ἐπικείμενον καὶ ἄρτον. Λέγει αὐτοῖς ὁ Ἰησοῦς· Ἐνέγκατε ἀπὸ τῶν ὀψαρίων ὧν ἐπιάσατε νοῦν. Ἀνέβη Σιμὼν Πέτρος καὶ ἑλκούσεν τὸ δίκτυον ἐπὶ τῆς γῆς μέστον ἰχθυῶν μεγάλων, 153, καὶ τοσουτών ὀντων οὐκ ἐσκίσθη τὸ δίκτυον. Λέγει αὐτοῖς ὁ Ἰησοῦς· Δύτε ἀριστήσατε. Οὐδεὶς δὲ ἐτόλμα τῶν μαθητῶν ἐξετάσαι αὐτόν, σοῦ τίς εἶ, εἰδότες ὅτι ὁ Κύριός ἐστιν. Ἔρχεται οὖν ὁ Ἰησοῦς καὶ λαμβάνει τὸν ἄρτον καὶ διδόσιν αὐτοῖς, καὶ τὸ ὀψάριον ὁμοίως. Τοῦτο ἤδη τρίτον ἐφανερώθη ὁ Ἰησοῦς τοῖς μαθηταῖς αὐτοῦ, ἐγέρθης ἐκ νεκρῶν. Ὅτε οὖν ᾐριστήσαν, λέγει τῷ Σιμωνὶ Πέτρῳ ὁ Ἰησοῦς· Σιμὼν Ἰωνᾶ, ἀγαπᾷς με πλεὸν τούτων; Λέγει αὐτῷ· Ναὶ, Κύριε, σοῦ οἶδας ὅτι φιλῶ σε. Λέγει αὐτῷ· Βόσκε τὰ ἄρνια μου. Λέγει αὐτῷ πάλιν δούτερον· Σιμὼν Ἰωνᾶ, ἀγαπᾷς με; Λέγει αὐτῷ· Ναὶ, Κύριε, σοῦ οἶδας ὅτι φιλῶ σε. Λέγει αὐτῷ· Ποιμαίνε τὰ πρόβατα μου. Λέγει αὐτῷ τὸ τρίτον· Σιμὼν Ἰωνᾶ, φιλεῖς με; Ἐλουπέθη ὁ Πέτρος ὅτι εἶπεν αὐτῷ τὸ τρίτον· Φιλεῖς με; Καὶ εἶπεν αὐτῷ· Κύριε, σοῦ πάντα οἶδας, σοῦ γινώσκεις ὅτι φιλῶ σε. Λέγει αὐτῷ ὁ Ἰησοῦς· Βόσκε τὰ πρόβατα μου. ἀμέν ἀμέν λέγω σοι, ὅτι εἷς νεώτερος ἐτ᾽ ζώνοις σεαὐτὸν καὶ περιέπετες ὅπου ἤθελες. Ὅταν δὲ γερασῇς, ἐκτενῇς τὰς χεῖράς σου, καὶ ἄλλος σε ζώσει καὶ οἴσει ὅπου οὐ θέλεις. Τοῦτο δὲ εἶπεν, σημαινὼν ποιῷ θανατῷ δοξάσαι τὸν Θεόν. Καὶ τοῦτο εἰπὼν λέγει αὐτῷ· ἀκολουθεῖ μοι. Ἐπιστραφεὶς δὲ ὁ Πέτρος βλέπει τὸν μαθητὴν ὃν ἠγάπα ὁ Ἰησοῦς ἀκολουθοῦντα, ὃς καὶ ἀνέπεσεν ἐν τῷ δείπνῳ ἐπὶ τὸ στῆθος αὐτοῦ, καὶ εἶπεν· Κύριε, τίς ἐστιν ὁ παραδιδούς σε; Τοῦτον ἰδὼν ὁ Πέτρος λέγει τῷ Ἰησοῦ· Κύριε, οὗτος δὲ τί; Λέγει αὐτῷ ὁ Ἰησοῦς· Ἐὰν αὐτὸν θέλω μεινεῖν ἕως ἔρχομαι, τί πρὸς σέ; Σὺ ἀκολουθεῖ μοι. Ἐξῆλθεν οὖν ὁ λόγος οὗτος εἰς τοὺς ἀδέλφους, ὅτι ὁ μαθητὴς ἐκεῖνος οὐκ ἀποθανέσκει. Καὶ οὐκ εἶπεν αὐτῷ ὁ Ἰησοῦς ὅτι οὐκ ἀποθανέσκει, ἀλλ᾽ ἐὰν αὐτὸν θέλω μεινεῖν ἕως ἔρχομαι, τί πρὸς σέ; Οὗτός ἐστιν ὁ μαθητὴς ὁ μαρτυρῶν περὶ τούτων καὶ γράψας ταῦτα, καὶ οἴδαμεν ὅτι ἀληθής ἐστιν ἡ μαρτυρία αὐτοῦ. Ἔστιν δὲ καὶ ἄλλα πολλά ὅσα ἐποίησεν ὁ Ἰησοῦς, ἅ τινα ἐὰν γραφῆται κἀθ᾽ ἕν, οὐδὲ αὐτῶν εἶμαι τὸν κόσμον κορῆσαι τὰ γραφόμενα βιβλία. Ἀμήν.